लेट्स मेक चिली चिकन विदाउट चिकन। अरे कहना क्या चाहते हो? कहना तो फिलहाल यही चाहती हूँ कि हम लोगों के पास नहीं था চিকেন, তো জুগাড়ু হিসাবে আমরা নিয়ে নিয়েছিলাম কপি আর বেবি কর্ন। ডিম, নুন আর ময়দা ছাড়া যে কটা মশলা চোখে পড়বে আমার মতন দিতে থাকুন, নো রেস্ট্রিকশন। আর এনাদেরকে রান্না করার ভিডিও শুট করার ডিপার্টমেন্টে রাখলেও এনারা শুট করতে থাকেন নিজেদেরকে। मुझे कोई रिप्लेस नहीं कर सकता, मुझे कोई बदल नहीं सकता। আর পকোড়াগুলোকে এমন করেই ভেজে নিতে হবে যাতে দেখে বোঝা না যায় যে তেলের মধ্যে পকোড়া না, পকোড়ার মধ্যেই তেল আছে। এন্ড দেন আসে ওই ভাইরাল মোমেন্ট যেখানে থাকে আমি আর আমার আধা আধুরা রান্নার শুটিং। देखो ना यहाँ में क्या है, देखो ना देखो ना गाइस कैसा रिव्यू दिया है इन लोगों ने, जो भी था स्क्रिप्टेड एंड फेक।